दोस्तों, असम में भुगाली बिहू यानी माघ बिहू हर साल जनवरी महीने के मध्य में मनाया जाता है। माघ बिहू पर्व का महत्व इसलिए भी खास होता है कि ये अग्नि देव को समर्पित है। बिहू असम में फसल काटने का प्रमुख त्योहार है। यह फसल पकने की खुशी में मनाया जाता है। इसी त्योहार को पूर्वोत्तर क्षेत्रों में भिन्न भिन्न नाम से भी मनाते हैं। असम में इसे भुगाली इसीलिए कहा जाता है क्योंकि इसमें भोग का महत्व होता है, अर्थात इस दौरान खान पान धूमधाम से होता है और तरह तरह की खाद्य सामग्री बनाई जाती है और खिलाई भी जाती है। दोस्तों, भुगाली या माघ बिहू के पहले दिन को उरुका कहते हैं। इस दिन लोग खुली जगह में धान की पुआल से अस्थाई छावनी बनाते हैं, जिसे भेलाघर कहते हैं। इस छावनी के पास ही चार बांस लगाकर उस पर ऊंचे गुंबद जैसे का निर्माण करते हैं, जिसे मेजी कहते हैं। गांव के सभी लोग इस तरह के घर के अंदर रात्रि भोज करते हैं। আমি সকলোৱে মিলি ভোজ ভাত খাওঁ আৰু এইটো আমাৰ এইটো ঘাঁহ ঘৰ বুলি কওঁ আমাৰ ইয়াত মানে হয় বিশেষকৈ আমাৰ বেলেগ বেলেগ জেগাত ঘৰৰ নাম বেলেগ বেলেগ হয়। কোনোবাই ভেলাঘৰ কয়, কোনোবাই মেজি ঘৰ কয়, কোনোবাই হাৰলি ঘৰ কয়। উৰুকাকে দুসৰে দিন সুবা স্নান কৰকে মেজি জ্বলাকৰ বিহু কা শুভাৰম্ভ কিয়া জাতা হে। गांव के सभी लोग इस मेजी के चारों ओर एकत्र होकर भगवान से मंगल की कामना करते हैं। अपनी मनोकामना पूरी करने के लिए लोग विभिन्न वस्तुएं भी मेजी पर भेंट चढ़ाते हैं। बिहू उत्सव के दौरान वहां के लोग अपनी खुशी का इजहार करने के लिए लोक नृत्य भी करते हैं। चलाई आहिछु ए परंपरा आरो आगलै चली থাকিব। আজ মই প্রথম দেখিলো যে এনেকে ঘর বনাই পিনে জ্বলায়। আগত মই গাঁৱত দেখিছো ধরক মেজিক জ্বলাই জুই জ্বলায় না রাতেপা, তো আর ইন্ডিভিজুয়ালি এনেকে নিজে নিজে করা এই প্রথমবার মই দেখিছো। মানে হলে তো রাইজে মিলি করে বেশি। আমার ইয়াত ঠাই বিশেষ তো ঠাই বিশেষে বলে মই কইছিল কথাটো। আমার ইয়াতে হয় কি আমার ইয়াতে মানে একটা পরিয়াল মিলি পেলাই মূর ঘরখনত ধরক যিমানটো পরিয়াল আছে মূর যিমান লগ বন্ধু আছে সকলকে মাতি পেলাই মই মাতো আর ইয়াতে ঘর বনাই ঘর মূর ধরক গুৱাহাটীত আছে মানুহ, দিল্লীত আছে, সকলো আহি ইয়াতে পায়হি। ইয়াত পায় তেওঁলোক থাকিলে মনত ভাল লাগে গোটেই পৰিয়ালৰ। এই মোৰ ভাইটি সদায়ে থাকে মোৰ লগতে আৰু আছে চাৰি পাঁচজন আহিব। এতিয়া সকলো একেলগে মিলি ভাত সাজ খাম, ইমানেই। আৰু বিহু বুলিনো কি আৰু স্পেচিয়েল অন্য একো নাই। ঘৰ ভাগ বনাই পেলাই ভেলাঘৰ বনাই পেলাই ইয়াতে খোৱাটোৱে আমাৰ বিশেষ আনন্দ। মানে আপোনাৰ নামটো কৈ দিয়ক। মোৰ নাম টুটু হাজৰিকা, বিশ্বনাথ চাৰিআলি। ঠিক আছে, ধন্যবাদ। বিহুৰ শুভেচ্ছা থাকিল। ধন্যবাদ, আপোনালৈও থাকিল। দোস্তো, ভোগালী বিহু মে অকসৰ লোক ৰাত কো গাঁও মে সে সবজি, মুৰ্গী, লকড়ী, বাঁছ কা ফেন্সিং আদি চোৰি কৰতে হে মস্তি কৰনে কে লিয়ে। নমস্কাৰ, আপোনালোকৰ ইউটিউব চেনেলৰ জৰিয়তে সমূহ অসমবাসীলৈ আমি নামবাগ মৰাবাসীৰ হৈ পেলাই ভোগালী বিহুৰ ওলগ জনাইছোঁ। সকলো বস্তু বাৰীত উৎপাদন হয়, পথাৰত উৎপাদন হয়, গতিকে সেইকাৰণে আমি এইটো ভোগালী বিহু হিচাপে উদযাপন কৰোঁ। আৰু এই বিহুতে আমি ভেলাঘৰ বনাওঁ। ভেলাঘৰ বনাই আমি গোটেই বংশ পৰিয়াল সকলো লগ লাগি এসাঁজ আমি মাছে মঙহৰে খাওঁ। গতিকে আমি ভোগালী বিহুটো সেইকাৰণে উদযাপন কৰোঁ। आसाम के लोग अपनी खुशी का इजहार करने के लिए लोक नृत्य भी करते हैं। আমাৰ ভোগালী বিহু উৎসৱ, এইটো খেতি বাতি সামৰি পেলাই এইটো ভোগালী উৎসৱ অসমীয়াৰ।
খেতি বাতিয়ে সম্পূর্ণভাবে ভরালত ভরাই কোয়া পিছত আমার এটো সকল রাইজে মিলি পেলাই একাস ভাত খাই গরি খেতি ভোগালি উৎসব আমার গরিকে আমি সকলে মিলি পেলাই আমি ইয়া আজি মাস মাংস বিভিন্ন ধরনের বস্তু গোটাই পেলাই গোটাই পেলাই আমি ইয়ার আমি একত্রিত হয়ে পেলাই আমি একাস ভাত খাই আনন্দরে ফুর্তি মনে গতি আমার ভোগালি উৎসবের সকলে মিলা পেলি একাস ভাত খাওয়াকে Thank you.
মোৰ নাম শ্ৰী অধিৰাজ হাজৰিকা We'll be right back.
I'm gonna make you mine.